ড্রাইভার থামো চাইন। এই, তোর কিতা অইছে রে? খালি মুড়ামুড়ি করস। ওই ছোট ভাই, কিতা অইছে তোমার? খেজা খেজা। ওরে, তারার পেশাবে ধরছে। পেশাবে ধরি গেছে? পেশাবে ধরছে না আর কিচ্ছু? ভাবি, বড় সাব, আমি পেশাব করতাম, আমার খুব পেশাবে ধরছে। যন্ত্রণার মধ্যে পড়ছি তোমার। ছোট ভাই, ইনো পেশাব করা লাগতো না, তারা বাড়িত গিয়া একবারে পেশাব করবায়। অয়, অয়, তোমারে পেশাব করাত ছাড়তাম, আর তুমি গিয়া বাগি যিতায়, হ্যাঁ? ইতা দিন না, দরকার অয় অনো পেশাব করবায় তুমি। ভাই সাব, ভাবি, কইরাম তো আমি বাগতাম না, আমার খুব বেশি পেশাবে ধরছে। তোমারে বিশ্বাস করা যায় না আর। কইরাম তো বাগতাম না, আমার খুব বেশি পেশাবে ধরছে। ওরে তুমি বাগি যাইতায়, হ্যাঁ? ইতা অইতো নায়, তুমি গাড়িত পেশাব করো। অয়। কিতা গো? অয়, ঠিক কথা কইছো। ছোট ভাই, বেশি বাড়াবাড়ি করিও না। অয়। বই থাকো। দিতায় না পেশাব করা? না, দিতাম না। আমি অনো করি দিমু। এই, খাড়া, খাড়া, খাড়া। ইখানো করিস না। এই, দিলাই আনো তো, এত করি দিব ইখানো পেশাব। এরে ভাবি, আমার খালি পেশাবে ধরছে না তো। ইয়াল্লা। আমার ইয়া আল্লাহ। আগায় ধরছে গো। দেখো চাইন। মান সম্মান আমরা সব খোয়াইলিবা। দেখো না, একটু উপাধি ব্যবস্থা নিও। দিলাই, অনো দিলাই। এরে, আমি ওই বন্ধু দিকে আগে দিমু রে বা, তুমি তাই নেবো। এই, খাড়া, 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 খাড়া। নাম, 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 নাম। তবে এখান কথা, তোরে একলা ছাড়তাম নায়, আমরা লগে যাইমু। ও কিতা কও, তুমি তাইন লগে যাইবা, আমি পেশাব করাত শরম করতো না নি তোমার তানোর? ইখান অইতো নায়, পরে তুমি বাগা মারতায়, ইখান অইতো নায়। ওই, আমার পেশাবে ধরছে না গো, আমার আগায় ধরছে। ও নো ছোট ভাই, আমরা তোমার লগে যাইমু, বুঝছো নি? আমরা ওবায়দি ফিরি থাকমু, আর তুমি ওবায়দি বাথরুম করবা। দেখিও, পরে কিন্তু কইও না শরম পাইরায়। শরম উরম না, আটো। তোরে বিশ্বাস করা যায় না, অউ লাগিয়া তুই চাইরবার বাগছস, অখনো তুই বাগবে। আচ্ছা, তে আও, এসে দেখিও, পরে কইও না শরম পাইরায়, আও। আটো। আচ্ছা, আটো। খাড়া, তবে এখান কথা আছে, যাইবে একা ঠিক আছে, কিন্তু তুই গান গাইতে অইবো। তুই গান গাইলে আমরা মনো করমু তুই আছস। ও না, ভাই, আমি গান জানি নি গো। দুই লাইন গাইবে তুই। আচ্ছা, তুমি যেন উনকা, উনকা, উনকা চাও। আচ্ছা। জোরে না। তাড়াতাড়ি করো, তাড়াতাড়ি করো। আচ্ছা। সময় এমনেও নাই এত। গান গাইস কিন্তু। আচ্ছা, আচ্ছা। ও। কও। ও আমার বন্ধু রে, চিরসাথী পথ চলা, তোমারই জন্য। ও ভাই, হ্যাঁ। আমি আর জানি না রে বা, ও গান বারবার গাই। ও আবার গা। ও বারবার গাও। ও আমার বন্ধু রে, হুনরায় নি বা গান? ওই হুনরাম, হুনরাম। হুনরায় নি? সকাল কর হুনরাম। আচ্ছা, চিরসাথী পথ চলা। গা, গান গা। তোমারই জন্যে করেছি। গান হুনা যায় না। ও ছোট ভাই, ছোট ভাই, ও ছোট ভাই। হ্যাঁ? কই জিকাও না। এই, মুজাহিদ, এই মুজাহিদ। ও আমার বন্ধু রে, চিরসাথী। দেখছো নি কারবার, হি? তাই। দেখরায় নি হে? হে অনো গানে রেকর্ড করি ছাড়িয়া দিয়া গেছে গি। ও দেখছো নি? দেখছো নি? চাইরবার বাগছে। ও লইয়া 5 নম্বর বার বাগলো। এখন আমি কইলাম। খালি আতে যাইতাম, হি? খালি আতে যাইতাম নি তারা বাড়ি আমি। অখন কিতা করতাম? ইস, কিতা জবাব দিতাম আমি অখন গিয়া? হে, ও আমার মান সম্মান, মান সম্মান খাইলিলো হে। তোমারে আমি কইছি, এরপরেও তুমি আমার কথা হুনলায় না। কিতা করতাম? তার আর্জেন্ট ধরিলিছে, এখন আমার কিতা দোষ নি? এখন আও, হে গেল কুনবায়? কুনবায় গেল ভাই, তুই কাইতে গিয়া আও। আও, গেল কুনবায়? এ মুজাহিদ! মুজাহিদ! এ মুজাহিদ! দেখো তাই। মুজাহিদ! এই মুজাহিদ! দেখলায় নি, ফুরুকিতায় কিতা করলো? আস্তা মান ইজ্জত মারিয়ায় পুড়ি গেল। কিতা অপূরণ রাখছিলাম ফুরির? আমারে মুখখান দাদি কইয়া গেল না। এরে হুনো, তুমিও তো জানো, ফুরি যেবলা যেখান চাইছে, অবলা অখান আনিয়া দিছি। তুমিও কইছো, আমি তুমার কথা হুনছি। অপূরণ কুনু কিছু তো রাখছি না। এখন কও চাই আমি গাঁওত মুখ দেখাইতাম কিলা, মাইনষর গেছে, সমাজর গেছে, কিলা মুখ দেখাইতাম আমারে কও চাই? এরে হুনো, তুমি বেশি মাতিও না, বুঝছো নি? তুমার আশকারা পাইয়াউ ফুরিয়ে অত বড় কাম করছে। নাইলে আজকে মান ইজ্জত মারিয়া এখন কুনানো গেছে ফুরি তুকাইয়া পাইরাম না। আর তুমারে কিতা কইতাম আমি? তুমি বেশি রশি টানাইলিছো, অউ কারণে ছিড়িয়া পুড়ি গেছে গি, এখন কুনানো গেছে কিতা কইতাম? অয়, অয়, অখন আমারেউ দুষবায়, হকল বুঝা আমার ঘাড়ো তুলিয়া দিবায়। আমি ফুড়িরে যেবলা যেখান চাইছি, অবলাউ তো অখান আনিয়া দিছি। কিতা পূরণ রাখছি কও চাই? অনুভব, ইনো গিয়া কিতা কইতা? আগে যাই দেখি, কুনু একটা ব্যবস্থা অয়। অবস্থা বুঝে ব্যবস্থা, বুঝছো? চলো। দিতায় না নি, দিয়া দিয়া তো ফুড়িরে লাম্বা করি থইছো, তার লাগি তো ফুড়ি আইজ অত বড় ঘটনা করছে। অয়, অয়, ফুড়ি খালি ঘটনা করছে। আমার উপরে হকল দোষ চাপাইয়া দিলা, তুমার কুনু দোষ নাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে পুতরা বেটা, তুমি আইছো? আমার তো সর্বনাশ অই গেছে। সর্বনাশ অই গেছে? তালই সাব, কিতা এমন সর্বনাশ অইছে? আমারে না কইলে তো বুঝতাম না। জি তালই সাব, আমরারে কউক্কা কিতা অইছে। কিতা আর কইতাম রে পুত, আমার আসমান ভাঙ্গিয়া মাথাত পড়ছে, আমার ফুড়ি বাড়ি থাকি ভাগি গেছে। কিতা আর কইতাম ও পুতরা বেটা, আমরা রে বা তুমার তানর গেছে শর্মিন্দা, আমরারে আল্লার ওয়াস্তে রে বাবা মাফ করি দিলাও। তালই সাব, ই শরমটা আমরারে না দিলেও পারতা। এরে, কম মাতো, চুরর মাগর বড় গলা, তুমার ভাইও তো ভাগিয়া গেছে। ওই, চুরত যাই কি বুঝছো? ও পুতরা বেটা, বেটির লগে রে বউ কিতা কানাকানি করে, তুরা কও না কেনে আমরারে? তালই সাব, ইজ্জত সম্মান তো যা যাওয়ার গেছেগি, এখন আর মাফ চাইয়া কিতা করতা? আচ্ছা রে বা পুতরা বেটা, রাগ গুসা করিও না রে বা, যেখান অইবার অই গেছে, অখন আইছো যেহেতু, চাইরটা ভাত খাইয়া যাইবা রে বা। জি না, আমরা আর খাইরাম না, আমরা যাইরাম গিয়া। ও বেটি, আইছো যখন রে গো মাই, অতখান জাগা কষ্ট করিয়া, তুরা চাইরটা খাইয়া যাইবা রে গো। না গো মাই, আমরার খাওয়ার টাইম নাই, আমরা যাইরাম গি। ও, চলো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম রে বাবা। ও চাই, কিতা করতাম? ই ফুড়ির জ্বালায় মান সম্মান ইজ্জত তো সবতা গেলোগি। আর মাতিও না, বেশি রশি টাইট করছিলায়, অউ কারণে ই দশা। আল্লায় জানইন আমার ফুড়ি গুতা কুনানো গেছে। ওই মিয়া, দেইখা ধরিতে পারো না নি, আমার আতটা ভাঙ্গি দিছে মনে হয়। আপনে কিতা কানা নি? আপনে চউখে দেখইন না নি? হ্যাঁ? আপনে আমারে ধাক্কা মারলা, আবার আপনে লম্বা লম্বা মাতরা নি? বুঝলাম না, আপনে দেখি শেরওয়ানি ফিন্নো, আপনে কই থাকি আইরা? বিয়া করাত আমার কুনু ইচ্ছা নাই। আমার ভাইয়ে চাইরা আমারে বিয়া দিলাইতা, এরলাগি আমি ভাগিয়ার। ও আচ্ছা, আমি মনে করছিলাম ই দুনিয়াত মানে আমিউ আদিলকে এক পাগল। এখন দেখা যায় আমার মতো আরেক পাগল আছে, বিয়া করার ইচ্ছা নাই দেখিয়া বিয়ার আসর থাকি ভাগরা। এরে, আপনে আমারে পাগল কইলা কিতা লাগি? আপনারে তো দেখতে পেতনি লাখান লাগের, আপনে চিনইন নি আমারে? কিতা কইলা? আমারে পেতনি লাখান লাগে? এরে, মুখ সামলাইয়া কিন্তু মাতবা। আপনারে দেখতে লাগে না নি, দেখতে লাগে জমশের ডাকাইত যে, জমশের ডাকাইতর নাতির লাখান লাগে। এরে, আমারে জমশের ডাকাইত কইরা না, নিজর চেহারা একবার দেখছো নি আয়নার মাঝে? এখানে এরে, আমারে দেখতে ফুলপরির লাখান লাগে, আপনারে দেখতে যে জমশের ডাকাইত লাগে না নি, আপনে আয়নার সামনে উবাই দেউক্কা। আবার শেরওয়ানি ফিনছেন। আপনার লগে মাতার আমার কুনু রুচি নাই, আপনে আপনার পথে যাউক্কা, আমি আমার পথে যাই। আপনার লগে মাতার আমার যে রুচি আছে, আপনার লগে মাততাম। আমার জোরটা খারাপ করি দিলাইছে। আয় না রে। আরে শাহেদর বাচ্চা, আমারে ইজ্জত সম্মান মারিলিবি রে। জলদি আয়, জলদি আয়। ও তোর আওয়ার সময় অইলো নি বেটা? ইয়াল্লা, কত সময় ধরি আমরা অপেক্ষা করাই রে? ব্যাগ চুরি করি আনা লাগে, আর তুমার যে ভাই নানি, দেখলে ডর করে। কে দেখছইন নি তোরে? না, না, আমি তো চুরি করি আনার লাগি লেট অইছে। ভাবি বি দেখছইন না তো? না, না। শাহেদ, তুই আমার উপকার করছস বন্ধু, আরটা উপকার করস না কেনে? আজকের রাইতটা তোর বাড়িখান আমারে থাকার জাগা দেস না কেনে? সম্ভব নায় রে ভাই, সম্ভব অইলে দিলাম অনে। শাহেদ, বন্ধু, দেখ, তুই আমার ছোটকালর বন্ধু, বুঝছস নি? কুনু অসুবিধা নাই, তুই আর আমি নানি এক বেডো থাকি যিমুনে। সোনা ভাই নি রে বা, আজকে রাইতখান মনে থাকার জাগা দে, কালকে সকালে উঠি আমি যাইমুগি। সম্ভব নায় রে ভাই, তোরে যদি আমার বাড়ির জাগা দেই আর তোর ভাই যদি হুনইন, তে আমার সাথে কাটি ফালাই দিবা। ও কিতা কস ভাই শাহেদ? আমার ভাই গরম আমি জানি, কিন্তু তার মন বালা বে। আমার সমস্যা অইলো আমি বিয়া করতাম না, আমার বিয়ার মাঝে অ্যালার্জি আছে, আর তো কিচ্ছু নায়। একটা রাইত রে বা ভাই, একটা রাইত আমার থাকার জাগা দে, কাল সকালে উঠিয়া যাইমুগি। দেখ বন্ধু, এক বিছনাত দুইগু থাকি যিমুনে। সরি বন্ধু, তোরে তো আমি আগেও কইছি, আমার দ্বারা সম্ভব নায়, আমারে আল্লার ওয়াস্তে মাফ কর। সরি ভাই। ভাই রে ভাই, না সরি কওয়ার কিতা? সন্ধ্যা অই যার, বুঝছস নি? ও কই যাইতে যাইতে রাইত অই যিবো। আমি আজকে রাইতটা তোর বাড়িখানো থাকলাম, মানে কাল সকালে গেলাম গিনে। দেখ, চিন্তা করি দেখ ভাই। না রে ভাই, সম্ভব নায়, আমি যাই আর কি। এরে, ও শাহেদ, এরে, হুন রে বা, ওই। দাঁড়া বা বন্ধু, ও তো ছোট থাকতে মাত্র লগে চলাফিরা, ও কামটা তুই করলে কিলা, বুঝছস নি? কই দিতাম অখন, কেউ দেখিলিবো। আচ্ছা, আচ্ছা, তুই দেখিস, একদিন আমার গেছে আইবে, আমি মুজাহিদর গেছে একদিন তুই আইবে, যা, যা দেখিস। এরে হুনরায়নি, কই গেলায়? এরে হুনরায়নি, কই গেলায়? তুমি অনো বই রইছো নি? তুমার আবার কিতা অইলো? ইবায়দি একটা সর্বনাশ ঘটি গেছে। সর্বনাশ ঘটি গেছে? সর্বনাশ তো যা অওয়ার অই গেছে, আর কিতা বাকি রইলো? তুমার আবার কিতা অইছে? এখন কুনতা কইতায় নি কও? এরে, ছোট ভাইর কাপড় চোপড় ঘরো কুনতাও নাই, সবতাও উধাও। ও কিতা কও? বালা করি তুকাইয়া দেখো, তুমি তো আমার বহুরূপী মানুষ, হে? আস্তা দিন খাই আর সিরিয়াল দেখো, সিরিয়াল দেখা ছাড়া তো আর তুমার কুনু কাম নাই। একটু বালা করি তুকাইয়া দেখো। কিতা কইলায় তুমি? তুমার গেছে লাগের নি আমি তুমার লগে তামাশা কররাম, হি? আমার কথা খান্তা তুমি বিশ্বাস করো। ছোট ভাইর ঘরো কাপড় চোপড় একটাও নাই। নাই তে আর কিতা করবায়? মনো অয় একবারে বাড়ি থাকি বারাইয়া গেছেগি। কেনে তাইন একবারে বাড়ি থাকি বারাইয়া যাইতাগি, হে? তুমার আশকারা পাইয়া পাইয়া হে মাথাত উঠছে, বুঝছো নি? আইজকে আমার কথা হে হুনে না, হে? তুমি তারে মায়া করিয়া, আদর করিয়া অউ অবস্থা করছো। তে মায়া করতাম না নি? ছোট ভাইর লাখান দেখি মায়া করমু অবশ্যই। মায়া করবায় অবশ্যই, না নি? অতার লাগি অত মায়া করতায় নি, হে? আইজকে বাড়ি থাকি বারাইয়া যায়গি, আইজকে আমার কথা হুনে না, হে? তুমার কারণে, এই তুমার কারণে এই অবস্থা। এরে, তুমি কিতা আমারে দুষ দিরায় নি যে আমার কারণে তুমার ভাই বাড়ি থাকি বারাইয়া গেছইন গি? কিতা করতাম? করতামটা কিতা? এই যে তুমিও তো বহুরূপী গো, তুমি সারাদিন সিরিয়াল লইয়া পড়ি থাকো, সারাদিন সিরিয়াল লইয়া পড়ি থাকো, খবর রাখো না। এরে, আমার সিরিয়াল লইয়া কিন্তু কুনু মাত মাতবায় না কইয়া দিলাম, খবরদার, নাইলে কিন্তু খুব খারাপ অইবো কইয়া দিলাম। ও, এখন তুমার সিরিয়াল অই গেছে বালা, হে? ও যদি খবর রাখতায় আইজকে, ই কাণ্ডটা ঘটে নি, কও চাইন, ই কাণ্ড ঘটে নি? কেনে আমি খবর রাখতাম? তাইন কিতা ছোট বাবু নি যে আমি তানরে খবর রাখতাম, তাইন কুনান যাইরা আমি খিয়াল রাখতাম? অইছে, আর মাতিও না, তর্ক করিও না, তর্ক করিও না, না করি দিলাম। কিতা রে খবিশ, বালা নি বা? এই টেটুয়ার ফুয়া, আমার নাম খবিশ নি, আমার তো একটা সুন্দর নাম আছে, একবারে 32টা দাঁত ফালাই দিমু, সুন্দর করি কইস। উবাও রে বা, দাঁত পরে ফালাইবায় নে, গাঁর খবর জানো নি? ও বেটা, তুই তো একটা বিবিসি, গাঁওর সব খবর তো তোর গেছে, অউ কিতা কইতে কইলা। উবাও রে বা চাচা, খবর অইলো, অউ যে শরবত আলী ভাইর যে ছোট ভাই মুজাহিদ ভাই, তাইন আগার কথা কইয়া তাইন বাগি গেছইন। ই কিতা কস বেটা, হাছাউ কইরে নি? আগা থাকি বাগি গেছে? অয় বা খবিশ চাচা, আমি ঢং করাম নি তুমার লগে? তুই আরক খবর জানোস নি? তোরে আরকটা খবর আমি দিয়া দেই। সুনাইর ফুড়ি বিয়ার আসর থাকি বাগিয়া গেছেগি। কিতা কইলায় রে বা চাচা, এমনও খবর হুনাইলায়, পেটর ভাত হজম অইতো নায়। আমি যাইয়ারগি, আমি গিয়া গাঁওত কই। ও না, ভাতিজা, বেশি বেশি কইস না, দেখ, দুই চাইরজনরে কইস, চাচাও তো আছি না নি। একটু আমার লাগিও সুযোগটা রাখিস কওয়ার। আমি আর ই জীবন রাখতাম না। আমি ই মুখ আর আমার আব্বা আম্মারে দেখাইতাম না। যে মানুষটারে বিশ্বাস করিয়া বাড়ি থাকি বারই আইছি, ই মানুষটা আমার লগে বেইমানি করছে। আমি আর ই জীবন রাখতাম না। দীপক, তুমি কেনে আমার লগে অত বড় বেইমানি করলা? কেনে অত বড় বেইমানি করলা? আমি একটা মানুষরে ভালা পাইয়া, আমার আব্বা আম্মার মুখ চুনকালি দিয়া আমি আইছি মানুষটার লাগি। আর মানুষটা আমার লগে অত বড় বেইমানি করলো। আমি আর আমার ই জীবন রাখতাম না। এই, ই কিতা করইন আপনে? আপনে? আপনে কেনে, কিতার লাগি? আপনে ইনো কিতা করইন? আমি মরবার লাগি আইছি। মরতা কেনে? কিতা অইছে আপনার? আমি কেনে আত্মহত্যা কররাম, আপনারে কেনে কইতাম? আপনে ইখান থাকি যাউক্কা গি। আমি মরতাম। আমি না মরলে আমি ই মুখ কেউরে দেখাইতাম পারতাম না। আপনে কেনে মরতা? আর কেনে আপনার অত সুন্দর জীবনটা নষ্ট করতা? আমারে একটু খুলিয়া কউক্কা চাই। পারে না। আপনে কেনে মরতা? আপনে জানইন না নি আত্মহত্যা করা মহাপাপ? আমি জানি, আমি সব কিছু জানি। আমি জানিয়া উনিও আত্মহত্যা করাত আইছি। আমি ই মুখ আমি আমার আব্বা আম্মারে দেখাইতাম পারতাম না। আমি অনেক বড় অন্যায় করছি, অনেক বড় অন্যায়। কিতা অন্যায় করছইন আপনে? আপনে যদি আমারে না কইন, তে আমি বুঝমু কেমনে? হুনতা নি? তাইলে হুনউক্কা। দেখো চাই, কোন সময় কইছি আইবার কথা, এখন পর্যন্ত আর না। খুঁজাখুঁজি করিয়া যদি বারই যাইন, তাইলে তো আব্বার আতো ধরা পড়িলিমু। ইস। এখানে কোনো কুনবায় দিয়া আইবো? এরে, কিতা অইছে? তুমি আইছো নি? অত দেরি করলা কেনে? আরে, কইও না, অনো একটা কাম অই গেছিল, খুব। আচ্ছা, এরে হুনো, তুমারে তো আমি কইছি, আব্বায় হুট করি আমার বিয়া ঠিক করিলিছইন। আমি বউত কষ্টে ঘরর পিছে দিয়া নানি লুকাইয়া আইছি। এরে, আমরা তাড়াতাড়ি কাজী অফিস যাই, আমরা যদি বিয়া করিলাই নানি, তাইলে আব্বায় আমরারে কিচ্ছু করতা পারতা না। তাড়াতাড়ি আও। তুমি ইতা কিতা কইরায়? তুমার মাথা ঠিক আছে নি এখন? মাথা ঠিক আছে নি মানে? কিতা কইতে চাইরায় তুমি? চুমকি, তুমি আমার আশাটা ছাড়ি দেও। মানে কিতা? তুমার আশা ছাড়ি দিতাম? আমি তো তুমার আশায় বাড়িত বিয়ার আয়োজন চলের, আমি তো তুমার আশায় তো আমি কিতা করতাম? তুমার বাড়িত আয়োজন করছইন তুমার আব্বায়, তুমি বিয়া করতায়, তুমি ইলান কেনে আইলায়? আমি তো আইছি তুমার আশায়। হুনো চুমকি, তুমার যার লগে বিয়া ঠিক অইছে, তুমি তারে বিয়া করো। দীপন, তুমি ইতা কিতা উল্টা পাল্টা মাতরায়? আমি কেনে তানরে বিয়া করতাম? আমরা একজন আরেকজনরে বালা পাই, আমরা একজন আরেকজনরে কথা দিছলাম যে বাঁচলে একলগে বাঁচমু, মরলে একলগে মরমু, তাইলে আমি কেনে তানরে বিয়া করতাম? কিন্তু আমি তো তুমারে বালা পাইছি না, আমি বালা পাইছলাম তুমার বাপর জাগা জমিন দেখিয়া, কিন্তু এখন তো তুমি বাগি আইছো, আর এখন তুমার আব্বায় তুমারে তো ত্যাজ্য পুত্র করিলিবা, তুমারে আমার দরকার নাই এখন। কিন্তু দীপন। কুনু কিন্তু নাই চুমকি, আমি তুমারে সাফ সাফা এমনকি পরিষ্কার আমি কইয়া দিরাম, তুমারে আমি বিয়া করতাম পারতাম নায়, তুমি অইলায় গি বাগড়া বেটি। বাগড়া বেটি মানে কিতা? ই ওয়ার্ডটা তুমি আমার লগে ইউজ কররায় কিতার লাগি? আমি তো তুমার লাগি বাগি আইছি, আমি তো তুমারে বালা পাই। তো আমি কিতা করতাম? আমি তুমারে বালা পাইছলাম তুমার আব্বার জাগা জমিন দেখিয়া। দীপন, আমি বুঝলাম তুমি আমার লগে মজা কররায়। আও, আমরা আব্বা আইবার আগে, আও, আমরা কাজী অফিস যাইগি। চুমকি, আমি তুমার লগে কুনু মজা করাম না, আমি একদম সিরিয়াসলি কইরাম। আজকের পর থাকি তুমি আমার লগে কুনু প্রকারে যোগাযোগ করার চেষ্টা করবায় না। আচ্ছা দীপন, আমার অন্যায়টা কিতা তুমি আমারে কও, তুমি কেনে আমার লগে ইতা কররায়? দেখো দীপন, আমি তুমার আশায় আমার বিয়ার আসর থাকি আমি বাগি আইছি। তুমি যদি এখন আমারে না গছো, তাইলে কিন্তু আমি আত্মহত্যা করতে বাধ্য অইমু। তুমি আত্মহত্যা করো আর জাহান্নামো যাও, I don't care, ইটা আমার দেখার বিষয় না। কিতা মাতরায়, কিতার লাগি আমার লগে ইতা কররায় তুমি? দেখো চুমকি, তুমারে আমি ফাইনালি কইরাম, আজকের পর থাকি তুমি আমার লগে কুনু প্রকারে যোগাযোগ করার চেষ্টা করবায় না। তুমি আমারে ভুলি যাইও। মানে কিতা, তুমি কেনে ইতা কইরায়? যাইরাম গিয়া। যাইরাম গিয়া মানে কিতা? দীপন, দীপন, আমার কথা হুনো। কিতা করছো তুমি আমারে? আমি মরি যাই নাইলে জাহান্নামো যাইগি, তুমার কিচ্ছু নাই। আমি তুমার আশায় বাড়ি থাকি বাগি আইছলাম, কিন্তু তুমার জীবনো যখন আমারে রাখছো না, আমি ই মুখ আমার মা বাপরেও দেখাইতাম পারতাম না। মরা ছাড়া আমার কুনু গতি নাই, কুনু গতি নাই। আমি একটা মানুষরে মন প্রাণ দিয়া বিশ্বাস করতাম, এমনকি বালা পাইতাম। আমি অউ মানুষটার লাগি বিয়ার আসর থাকি বাগি আইছি। তারপরে মানুষটা আমার লগে যা করলো, হুনলা তো? জি অয়, আমি যা হুনলাম, যা বুঝলাম, আপনে টেনশন করবা না, আত্মহত্যা করতে যাইবা না। ওকে, আমি আপনার বাড়িত লইয়া যাইমু। সম্ভব না, আমি আমার আব্বা আম্মারে ই মুখ দেখাইতাম পারতাম না। আমি গিয়া আপনার আব্বা আম্মারে বুঝাইয়া কইমু, আপনে টেনশন করবা না, আপনে আমার লগে আউক্কা। আপনে আমার কথাখান রাখউক্কা, আউক্কা আমার লগে। আউক্কা যাই, আপনে টেনশন করবা না, আমি আছি, আমি আপনার আব্বা আম্মারে বুঝাইমু, আপনে যাউক্কা। যাউক্কা। আমি যেলান বাড়িত যাইরাম, আমার আব্বা আম্মা আমারে মারিলিবা। আপনে টেনশন করবা না, আমি তো কইলাম আমি আছি, আমি দেখমু আপনার আব্বা আম্মারে বুঝাইয়া আমি কইমু, আপনে কুনু টেনশন করবা না। আউক্কা যাই। আপনে টেনশন করবা না, আমি আছি কইলাম আমি এখন। কিতা বা মুজাহিদ ভাই, কই থাকি আও? তোরে অখন কওয়া যাইতো না, সময় আইলে এমনে কইমু নে। লগে রে ভাবি নি? কিতা গো চুমকি, বালা নি? লগে কিতা দুলাভাই নি? তুমি রে বা চাচা, বা উবা রইলায় রে বা। তুমি দেখরায় না নি? আমি যেছাখানো যাই, ইতা দিয়া তুমরা কিতা করতায়? আর আমার লগে কে, ইখান কিতা তুমরা জানা খুব জরুরি নি? মুজাহিদ ভাই, ভাবি অইলে কিতা বাড়িত যাইরায় নি? ও বেটা, তুই বড় বেশি মাতস, এটা তোরে আমরা লগে রাখতাম চাই না। এই বেটা, তোরে কিতা কইতাম রে? তোরে নু কইলাম, সব তো অখন মাতা যাইতো না, পরে কইমু। বড় বেশি মাতস। আউক্কা, আমরা অনে উবাইয়া সময় নষ্ট করি লাভ নাই, আমরা যাই। তুই এক কাম কর, তুই যা শরবত আলীর বাড়িত গিয়া তারারে গিয়া খবর, আর আমরা সুনাইসার বাড়িত, জানি? ও কুনা কুনি, কুনা কুনি, চলো, চলো, চলো। শরবত আলী ভাই, ও শরবত আলী ভাই, বাড়িত নি ভাই? আমি সাহেব কইয়ার। জি। কিতা অইছে? কিতা রে সাহেব? তোরে বড় পেরেশানি লাগের। কিচ্ছু কইতে নি? ও বা শরবত আলী ভাই, মুজাহিদ ভাইরে নু তুমি তুকাইছলায়? অয়, অয়, তুকাইছলাম তো। তুমি তানরে দেখছো নি? অয়, অয়, দেখছি। তাইন তান বউ লইয়া হউর বাড়ি যাইরা। ও কিতা কস সাহেব? তুই হাছা কইরে নি? অয় ভাই, আমি আমার নিজর চউখে দেখছি তাইন যাইরা। সাহেব, তোর কথা যদি মিছা অয়, তাইলে তোরেও ছেদাইমু, আমার ভাইরেও ছেদাইমু, আমার দাটা কই? এরে হুনো, পাগলামি করিও না, আগে তানর মাতটা বুঝিও, বুঝছো নি? আর তুমি দা দি কিতা করতায়? রাখো তোমার মাত, অউ লইয়া পাঁচবার বিয়া ভাঙছে। আইজকে তার একদিন কি আমার একদিন? আমার দা, অউ তো দা। এরে। তুমি কুনু কথা কইবায় না, এই চল আমার লগে। হুনো না, এরে। চাচি গো, ও চাচি। কিতা বা, কিতা অইছে? চাচা গো। আছইন ঘরো। এক সর্বনাশ অই গেছে। কিতা অইছে রে বাবা? এরে, কই গেলায়? ওইনু। ও বাদি, বারইয়া আও চাই। আইও তে সকাল। আইয়ার তুমি। দেখো, কিতা অইছে? ও ফুয়াইন আইছইন, কিতা কইরা, কিতা সর্বনাশ অই গেছে। কিতা সর্বনাশ অইছে? চাচি গো, চুমকি আফায় তান জামাইরে লইয়া বাড়িত আইরা। ও কিতা কও বেটা? তাই আবার জামাই পাইতো কেনে? আর তাই গেল কুনানো, আর অখন জামাই লইয়া, আর ইতা কিতা কইরা বা, হাছা কইরা? চাচি, আমি নিজর চউখে দেখছি। ও বেটাইন, তুমরা কিতা কইরায়? হে? বুঝিয়া কইরায় নি? আর যুদি হাছা অই যায়, তে তাইর একদিন আর নায় আমার একদিন। এরে, তুমি রাগ করো কিতা লাগি? বিষয়টা বুঝবার দেও না কেনে? ও বা চাচা, অখন আর রাগ গুছা করার দরকার নাই। যেখান অইবার তো আর অই গেছে। অখন মিষ্টি মিঠাইর ব্যবস্থা করো, ফুড়ি দামানরে ঘরো তুলো। অয় বা চাচা, আমরা তারারে রাস্তাত পাইছি। অউ আমরা দুইজন দৌড় মারি আইছি তুমারে খবর কওয়ার লাগি। আইজ ফুড়িরে হিকাইলিমু। তাইর যুদি অইন্য ফুয়ার লগে সম্পর্ক আছিল, তে তো আমারে কইতো আছিল, আমি মানিয়া নিলাম অনে। আমার যে মান সম্মান ইজ্জত মারলো, হে? কুনবায় গিয়া মুখ দেখাইতাম? এই, আমার লাঠিটা কই? এরে হুনো, লাঠি আনাত যাইরায় কেনে? আউক তে ফুড়ি, দেখি কিতা ঘটনা ঘটাইছে। তুমি আরকজনর কথা হুনিয়া লাঠি তুকানিত গেলায় গি। আইলে না দেখিয়া বুঝিয়া সিদ্ধান্ত নিতায়। এই, তুমরা যে কইরায়, আমার ফুড়ি কুন রাস্তায় আর? চাচা, তারা মেইন রাস্তা বায়দি আর, আর আমরা কুনাকুনি আইছি। এই চলো, ওবায়দি দেখি গিয়া কুনবায়দি। আটো, আটো, যাও। দেখি যে কুনবায় আর। অউ দেখো আমার ফুড়ি আইছে, অউ দেখো, অউ দেখো। কানো গেছলে গো মাই গো, তোরে অত তুকানি তুকাইরাম, কুনানো গেছলে তুই? আমি ভুল করছি আম্মা, আমারে মাফ করি দিও। তুই ছাড়া গো মাই আমরার আর কেউ আছে নি, কও চাই? আমরারে যে কিজাত পেরেশানির মাঝে ফালাইছত তুই। ই তো দেখিয়ার আমার দামান বেটা, যার লগে আমার ফুড়ির বিয়া ঠিক অইছিল। আম্মা, আব্বা, আমি ভুল করছি, তুমি তাইন আমারে মাফ করিয়া দিলাও। কিওর ভুল বেটি? যা করবার তো করছত, অখন দামান বেটারে লইয়া বাড়িত যা। এরে, এক কাম করো তুমি, শরবত আলী বেটারে খবর দেও। আচ্ছা, তুমি এক কাম করো, চুমকিরে লইয়া আর অউ বেটারে লইয়া বাড়িত যাও। যাও বা। তুমরা এক কাম করো, শরবত আলীরে খবর দেও, আর কও কাজিরে লইয়া আইতো বাড়ি। চাচা, এর আগে আমরা শাহেদরে পাঠাই দিছি, শরবত আলী কিবা আইয়া হালতা। ও চুমকি, চুমকি, জি আম্মা, ওখানে আরে ফো। জি আম্মা, তো ওখানে নিয়ে দামান বেটারে নিয়ে আসো। দামান? কিওর দামান? কার দামান? কিতা মাতরা না, না মাতরা? তুমার মাথা ঠিক আছে নি? কেনে বেটি? ঘরো বেটা আইয়া বইছইন তো, আমি তো কইরাম দামানরে নিয়া শরবত দিতে, তুই ইতা কিতা মাতরে? আম্মা, আমি যা মাতরাম ঠিকউ মাতরাম, তুমার মাথা খারাপ অই গেছে। এই বেটি, আমার মাথা ঠিক আছে, তোর যখন বেটারে অত পছন্দ আছিল, তে গো মাই তুই আগে কইলে না কেনে? আম্মা, আমি তুমাতানরে কিতা কইতাম আমারে কইবায় নি? আমি তুমাতানরে কিচ্ছু বুঝাইবার আগে, কিচ্ছু কইবার আগে তুমি তাইন আমারে কিতা কইলা? দামান বেটারে লইয়া ঘরো যা, দামান বেটারে লইয়া ঘরো যা। এক কথারে বারবার কইলা, আমারে কিচ্ছু কইবার সুযোগ দিছো নি? এই বেটি, তুই কিতা কইতে চাইরে, ইখান তো আমরা বুঝরাম। তুই যদি গো মা ইখান তো আগে কইলিতে, তাইলে আমরার অতখান ইজ্জত সম্মান যায় না রে ফুত। আম্মা, তুমি কথারে অতখান না ফেসাইয়া কিতা কইতা সুজা সুজি কও। আমি তুমার কথার মাথা মুন্ডু কিচ্ছু পাইরাম না তুকাইয়া। এ বেটি, তোর যে বিয়া ঠিক অইছিল, কার লগে বিয়া ঠিক অইছিল, তুই ইতা জানোস নি? আমি জানমু কিলান? আমি কিতা দেখছি না কিতা তানরে? তো নৌ বা আমি আইরাম। বুঝলাম না। কার লগে বিয়া ঠিক অইছিল? আম্মা বা কথারে ফেসাইরা কেনে? ও আম্মা! কিতা অইছে? ও দেখ। অউ বেটার লগেউ আমরা তোর বিয়া ঠিক করছিলাম। তানর লগে বিয়া ঠিক অইছে, ইখান আমি জানমু কিলান? মাই গো, তোরে আর কইতাম কিতা? তোরে তো দামান দেখানির আগেউ গো মাই তুই গেলেগি। মাই গো, তোরে বুঝাইতে বুঝাইতে আমার আর মাথাত সমস্যা অইবো, অগু লইয়া যা, গিয়া বেটারে দিয়া আইবি যা। আচ্ছা, এটা। আমার আগে মনে হয় তুমরার মাথা গেছেগি গো মাই। আল্লায়উ জানইন, এমন পাগল এক ফুড়ি জমাইছি আমি। এ কিতা অইছে? এ আমার মান সম্মান লইয়া টানাটানি করে, হে? এরে, আমার কথা হুনো তে। কথা তুমার কিতা হুনতাম? কুনু কথা হুনাওনি নাই। আচ্ছা, হুনো না, আমার কথা হুনো। কিতা হুনতাম? আচ্ছা, মাথা গরম করিও না। দা লইয়া যাওয়ার দরকার নাই, তুমি ইনো দা লইয়া কিতা লাগি যাইরায়? আইজ তার একদিন, কি আমার একদিন। আইজ তুই যদি মিছা মাতি থাকো, তোরেও ছেদাইমু, তারেও ছেদাইমু। আর তুমি, তুমিও আশকারা দিয়া দিয়া তারে মাথাত তুলছো। আও আমার লগে। আইজ তার একদিন কি আমার একদিন। শরবত খাউক্কা। আপনে খাউক্কা। আমি খাইরাম, আপনে খাউক্কা। আচ্ছা, আমি এখান জিনিস বুঝলাম না, আপনে আমারে খুলিয়া কউক্কা। আপনে অত আসি আসইন কেনে? কিচ্ছু অইছে না, আপনে শরবত খাউক্কা। শরবত খাইমু, আগে কউক্কা, অত আসি আসইন কেনে? কিতা অইছে? কইলাম তো কিচ্ছু অইছে না। আসলে যে কথা হুনছি, ই কথা হুনার পরে আসি আটকাইয়া রাখতাম পারলাম না। কি এমন কথা আপনে হুনছইন যে আপনে আসি থামাইয়া রাখতা পাররা না? আমারে একটু খুলিয়া কউক্কা চাই। আচ্ছা, আমারে একটা কথা কইন চাই আপনে। আপনার বিয়া কুন জাগাত ঠিক অইছিল আর কইন্যাটা কে? আপনে ইটা জানইন নি? আসলে ইটা হুনার সময় আমার আছে নি? বিয়ার নাম হুনলেউ আমার শরীলো খাজলি আরম্ভ অইযায়। ও আচ্ছা, আপনার বিয়ার কথা হুনলে খাজলি শুরু অইযায়। তো আপনার বিয়ার কইন্যাটা কে আপনে দেখতা না নি? কইলাম না নি, ইটা দেখার সময় আমার নাই। আচ্ছা, আপনার বিয়ার কইন্যা দেখার দরকার নাই, আমার যার লগে বিয়া অওয়ার কথা আছলো, তার ছবিটা দেখি। দেখি, দেখি। ওই দেখউক্কা। এ? ই কিতা কয়? ওটাও আমার, যার লগে আমার বিয়া অওয়ার কথা আছলো, ওটা অইছে গিয়া তার। এই মুজাহিদ, এই কই গেলে রে? বারাই আয়। এই মুজাহিদ। কেইলান ডাকরায়, আর নাম ধরে, কার নাম ধরে ডাকরায়? এই মুজাহিদ, এই বারাইলি নি? মুজাহিদ। আমার বড় ভাই। আপনার নাম জি, জি। মুজাহিদ। কিলা খবর ভাই? আপনারে ডাকরায়। এই বারাই আয়। আউক্কা চাই। কই গেলে, বারাই আয়। কিতা বা? কিতা বা ফুতরা বেটা? কেমনে কিতা অইলো কুনতা বুঝলাম না। তুমার আর বুঝা লাগতো নায়। ও বা ফুতরা বেটা, ঘরেদি আও। আইয়া আগে মিষ্টি মুখ করো রে বাবা, আর যেতা অইছে ইখান পরে বুঝা যাইবো নে। তালই সাব, আমি নিজেও বুঝরাম না বিষয়টা কিতা। ভাইসাব, আব্বা, বিষয়টা আমি বুঝাইয়া কইরাম। অখন আমি বিষয়টা ক্লিয়ার। অখন তুমি যেন এক কাম করো, আমার কইনা পছন্দ অইছে, তুমি যেন যাও, কাজি লইয়া আও। ওই, যা করো তাড়াতাড়ি করো, নাইলে দুইজন আবার বাগি যিবা। না, না ভাবি, অখন আর বাগতাম না। মুজাহিদ, এখন যদি বাগস, তুই তো এমনেও বাঙ্গা, তোরে আরো ভাঙ্গিলিমু, কথাটা যেন মনে থাকে। সর্বশেষ কথা অইছে গিয়া, যেখানে বাঘের ভয়, ওখানেও রাইত হয়।